อ่ะ ฉันไม่แพง ฉันไม่แพง ขอบคุณ ถ้าไม่เห็นติ ขอบคุณแม่แพงกับพี่เพลงนะคะ ว่าอยู่ห้องยังอะไรอ่ะ อ่ะ ฉันไม่แพง ฉันไม่แพง ขอบคุณ ถ้าไม่เห็นติ ขอบคุณแม่แพงกับพี่เพลงนะคะ ว่าอยู่ห้องยังอะไรอ่ะ อ่ะ ฉันไม่แพง ฉันไม่แพง บอสนี่บ่ระดับโตสู่วง ระดับบอสน้อยของวงหมอลำดัง ที่มาอยู่มากินมานอน กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ ค่ำคืนที่ผ่านมานี่ เลื่อนเฟซเลื่อนไปเลื่อนมาก็ไปเจออีกแล้วท่านผู้ชม เจอเรื่องราวมากมายเกี่ยวกับตัวน้องอาอาย ซึ่งบ่สามารถบรรยายและก็บ่สามารถสรรยายเป็นคลิปเดียวได้ เจบ่าวลาวก็เลยแบ่งเป็นหลายหลายคลิป และคลิปนี้ก็เป็นคลิปไปเบิ่งที่อยู่ที่นอนการพักแรม 2 คืนของซุปเปอร์สตาร์ระดับบอสน้อยของวงหมอลำดัง แต่ว่าลดฐานะมากินมาอยู่มานอนนำบรรดาคอนวอย นำบรรดาพ่อครอบพ่อครัว แล้วก็คนที่อยู่เบื้องหลัง บ่คิดบ่ฝันว่าน้องอาอายจะทนแล้วก็บากบั่นขนาดนี้ท่านผู้ชมเนาะ คลิปนี้มาพบมาพ้อกันช่วงสายๆ บ่ายๆ ปัจจุบันนี้แดดเริ่มส่องหน้ามาหาเจบ่าวลาวเป็นที่เรียบร้อยแล้ว ก็จะต้องหามุมใหม่กันเด้อ มันมุมกล้องที่บ่งามแล้วท่านผู้ชม แดดส่องหน้าแล้วเนาะ บ่คิดว่าน้องจะอดทนสู้ซนได้ขนาดนี้ เห็นบ่อนหลับบ่อนอยู่บ่อนนอนแล้วข้อยก็ตกอกตกใจ แต่ว่าถึงจั่งใดก็ตาม น้องเป็นคนที่มีภูมิต้านทาน ภูมิคุ้มกันที่หนาแน่นหลาย คนอื่นอยู่ได้น้องก็อยู่ได้ท่านผู้ชมเนาะ และน้องมีความสุขสนุกสนานด้วยซ้ำไป มื้อวานนี้ไปเห็นคลิปจากบรรดาพี่ๆ อ้ายๆ อยู่ในองค์กรพากันถ่ายมาให้เบิ่งแล้ว โอ้ย เบิ่งก็มีความสุขไป สงสารไปเนาะ แล้วมื้อวานนี้นะ มีคนเอาข้าวหนมข้าวต้มข้าวอันนั้นมาให้น้องหลายหลาย ตอนช่วงสายๆ น้องก็นอนพักผ่อนเล่นโทรศัพท์มือถืออยู่ โอ้ย บาดนี้มีผู้ใดเนาะฝากอัน อาอายกำลังหิวพอดี มีคนฝากพิซซ่ามาให้กิน โอ้ย น้องก็จากนอนตื่นงัวเงียก็ตาใหญ่ตาตั้งขึ้นบาดเดียวเลยท่านผู้ชมเนาะ ก็คือคนมีบุญวาสนานี่ บ่ว่าจะอยู่ในฐานะใด บ่ว่าจะอยู่ในสภาพแนวใด มันก็หากมีสิ่งของไหลมาเทมา บ่ว่าจะเป็นมาหลอกมาไล่กับมา มื้อวานนี้มาหาน้องอาอายอย่างล้นหลามเนาะท่านผู้ชมเนาะ มื้อวานนี้ก็เอาลานวัดเป็นห้องครัว กินข้าวกินน้ำไป แล้วค่ำคืนที่ผ่านมานี่น้องอาอายก็นอนอยู่หน้าพระประธาน เอาหน้าพระประธานเป็นที่หลับที่นอน ถ้าเป็นคนอื่นนะ อายุส่ำนี้คงจะย้านผีสางนางไม้ไปแล้วแหละ แต่ว่าโชคดีอยู่หม่องนั้นมีคนพากันไปอยู่ไปนอน โอ้ เกือบ 20-30 ชีวิตพุ้นแหละ พากันไปอยู่หั่น มีทั้งแดนซอกแดนเซอร์ คอนวอกคอนวอย งานของมื้ออื่นนี่ก็หวังว่าทางวงเสียงวิหกเนาะ จะมีบ่อนพักบ่อนพิงที่อุดมสมบูรณ์ ฝนตกฟ้าฮ้องก็บ่ย้าน แล้วบ่ต้องได้ไปกางเต็นท์อยู่ทางหลังเวทีเนาะ เพราะว่าโตตามที่ข้อยเบิ่งมื้อวานนี่ ข้อยว่าเป็นโดม มันบ่แม่นโดมเด้ท่านผู้ชม มันหน้าพระประธานนี่ ถ้าเป็นภาษาลาวเขาก็เอิ้นว่า อารามบ่ คันอารามคือว่าเปิดโล่งแบบนั้น มันน่าจะเป็นเขาเอิ้นว่าหอฉันหอแจก หอ เอาเฮ็ดเป็นบ่อนไว้ให้เวลาที่มีบุญมีงาน พ่อแม่ประชาชนจะได้มานั่งอยู่หั่นมาถวายภัตตาหารให้กับพระสงฆ์องค์เขาเจ้า น่าจะแม่นแบบนี้แหละเนาะท่านผู้ชมเนาะ มื้อวานนี้ก็มีหลายเรื่องราวที่มีการเคลื่อนไหว แต่ว่าข้อยไปสะดุดใจก็คือมีคนเอาพิซซ่ามาให้น้องอาอายกินด้วยความฮักความแพงเนาะ และหลังจากนั้นก็ตกตอนแลงมากินข้าวน้ำซ้ำปลาเป็นที่เรียบร้อยแล้ว นางก็นอนเล่นโทรศัพท์ใส่ชุดสีแดง ไล่หยอกไย้กันกับบรรดาอ้ายๆ เอื้อยๆ อยู่ทางวงหั่นเนาะ อ้ายๆ เอื้อยๆ ผู้ที่เฮ็ดช่อง YouTube เขาก็ได้โอกาสที่จะได้ถ่ายศิลปินตัวน้อย เพราะผู้ใดถ่ายเกี่ยวกับอาอาย ยอดวิว ยอดไลค์ ยอดแชร์ก็หลาย ก็โด่งก็ดังก็ปัง ก็ฉวยโอกาสเนาะ ทักทายสบายดี เขาก็ถ่ายหยอกไย้กันเล่นแบบซั้นแหละ เอ้ยเนาะ คนเฮาน่ะ มันเลือกเกิดบ่ได้ แต่ว่าเลือกที่จะเป็นได้ เลือกที่จะปฏิบัติได้ น้องอาอายก็เป็นคนหนึ่งนี่แหละ ที่พวกเฮาจะต้องจับตามองให้ได้ ในอนาคตอันใกล้ๆ นี่ มันจะมีสิ่งใดสิ่งหนึ่ง เรื่องราวมหัศจรรย์ เรื่องราวที่คอยเซอร์ไพรส์ของพวกเฮาเกิดขึ้นอีกหลายเนาะท่านผู้ชมเนาะ ขออนุญาตเจ้าของคลิปเด้อ ให้ทุกคนไปเบิ่งคลิปนี้ซะก่อนว่าบ่อนอยู่บ่อนนอนของซูเปอร์สตาร์มันเป็นแบบใด ให้พวกเจ้าไปเบิ่งจึงมาพ้อกันในช่วงต่อไป ไปเบิ่งกันเลย อยู่ก็แบบนอนเรียงแถวกันเลยพี่น้องนะครับผม ทางนี้ก็ได้แนวอยู่แนวกินพี่น้อง กินข้าวกินหยังนะครับผม ได้หยังกินเนาะครับนี่ ต้มเปื่อย ต้มเปื่อย จักเปื่อยบ่พี่น้องเบิ่งเอาโลดนะครับผม เปื่อยเอเล่พี่น้องนะครับผม นี่แหละครับผม บรรยากาศดีมากเลยนะครับผม วัดนี้พัดลมหลายๆ พี่น้อง พัดลมเต็มเลยนะครับผม พัดลมเต็มแฮงพี่น้อง นี่น้องยูเลียตัวนี้พี่น้อง เอายังเบิดมา อันนี้น้องยูเลียพี่น้อง สวัสดีจ้า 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 Thank you, thank you. ขี้ไหมเนี่ย ยังไม่หิว นี่ครับผม 107 บาท เอามา 107 บาท อากาศเนี่ยครับผม นี่ผมพี่น้อง น้องอาอายนะครับผม มาพักแรมนำพี่เฮา มึงน่ะมากู ครับผม บรรยากาศแบบดีมากเลยพี่น้อง ครัวเฮาก็อยู่ข้างนอกพี่น้อง ตอนนี้กับข้าวครัวแล้วๆ ครับผม เป็นไดล่ะทุกคน เห็นกันแล้วหรือยัง หม่องอยู่หม่องนอนของซูเปอร์สตาร์ ท่านผู้ชมเอ้ยเนาะ บ่ฮู้จักสิว่าแนวใดดี ท่านผู้ชม บ่ฮู้จักสิ ก็เข้าใจสภาพเนาะ ความเป็นอยู่ ความจริงแล้วคันถ้าน้องบ่คายานำพ่อนก พงศกร คงจะเอาไปอยู่ไปนอนนำ ย่านุคงจะเอาไปอยู่ไปนอนนำ แต่ว่าอันนี้น้องยังคายาลำ ก็เลยว่าย่าหลาน ก็เลยบ่อยากรบกวนทั้งพ่อนก พงศกร บ่อยากรบกวนผู้อื่นหลาย ก็เลยพากันมาร่วมอยู่สู่นอนกับวัดกับวาไป ท่านผู้ชม แล้วแต่ละมื้อแต่ละวันนี่น้องอาอายไปนำผู้ใด มีรถตู้ไปบ่ หรือว่ามีรถเก๋ง ท่านผู้ชม มีรถตู้จากทางวงจัดให้บ่ หรือว่ามีรถเก๋งไปนำ อันนี้เจบ่าวลาวยังบ่ฮู้แท้ๆ เด้อ ผู้ใดเป็น FC ของน้องอาอาย FC ของเสียงวิหค ก็ส่งข่าวมาหาเจบ่าวลาวเด้อ ด้วยความฮักความแพงเนาะท่านผู้ชมเนาะ ยิ่งนับมื้อ ยิ่งค้นหา ยิ่งพบภาพที่เขาเอิ้นว่า น่ายกยอ น่าสรรเสริญของเด็กน้อยผู้นี้ คือนางสู้ชีวิตหลายกว่าที่พวกเฮาคิด บางคนก็มีแต่ฮู้ว่าเป็นศิลปินติดดิน เป็นศิลปินแนวนั้นแนวนี้ โอเค ติดดินแนวใด แต่ถ้าพวกเจ้าบ่ค้นหาตื่ม พวกเจ้าจะบ่เจอเรื่องราวที่เขาเอิ้นว่า สะท้อนถึงการใช้ชีวิตของน้องอาอาย ถ้าพวกเจ้ามาตัดสินใจมาติดตามลองเบิ่ง แล้วมันจะค้นหาทุกสิ่งทุกอย่าง มันจะมีหลายสิ่งหลายอย่างที่ให้พวกเฮาค้นหาตื่มศิลปินตัวน้อยดวงนี้เนาะ อดเกล้าอดเกล้าเยื้อนหากสิได้ท่อนคำ คำโบราณเพิ่นว่า อันนี้แหละน้องอาอายเช่นเดียวกันแหละ อายุส่ำนี้สามารถมานอนกินแบบนี้อยู่ตามวัดตามวา นอนนำคอนวอกคอนวอย นอนนำแดนซอกแดนเซอร์ มันเป็นไปได้จั่งใด ธรรมดาเด็กน้อยส่ำนี้ต้องอยู่หม่องสบาย นอนหม่องสบาย พอมีเวลาว่างก็ฮ้องไห้แล่นหาขนมของต้อน แนวนั้นแนวนี้ได๋ แต่ว่าน้องอาอายบ่ รุ่นอ้ายรุ่นเอื้อย อายุต่างกันหลายสิบปี น้องสามารถอยู่นำเขาได้ สามารถลิ้น สามารถกิน สามารถทำงานนำเขาได้ อันนี้คือ เขาเอิ้นว่าหยังเกาะ คือโชคลาภอันมหาศาลของเสียงวิหคแล้วที่มาเจอศิลปินแบบนี้หั้นนะ ผู้ใหญ่บางคนยังเว้ายากกว่าน้องอาอายซ้ำ สิ่งที่เขาห้ามก็ห้ามบ่ได้ ห้ามอย่าเฮ็ดเด้อไปเฮ็ด ห้ามจากโตนฮ้านเด้ออย่าไปโตนฮ้าน ไปโตนฮ้านซะ แต่น้องอาอายบ่จำเป็นต้องบังคับหลาย พ่อสอนมาตั้งแต่ตอนทำอิดแล้วก็จบ แล้วก็พอน้องจื่อน้องจำ แล้วก็ปฏิบัติอยู่ในร่องรอยลอยๆ ตลอดมา ท่านผู้ชมเนาะ เฮ้ย เห็นคลิปนี้ก็บ่เว้าหยังหลาย ขอให้ทุกคนที่มากดไลค์มากดแชร์มาเข้าเบิ่งคลิปนี้ ขอให้โชคให้หมานให้ร่ำให้รวย ขอให้น้องอาอายจงใหญ่กล้าหน้าบานและคำฮู้แบบนี้ตลอดไป ขอให้เจ้าดังๆ โด่งๆ ปังๆ อนาคตในภายภาคหน้า อย่าสู่ทุกข์อย่าสู่ยากแบบนี้เด้อ ให้เจ้าร่ำให้เจ้ารวย สำหรับคลิปนี้ ไผกดไลค์กดแชร์ให้โชคให้หมานให้ถืกเลขหกโตให้ได้เงินล้านเนาะ พบกันใหม่ในคลิปหน้า คลิปนี้บ่เว้ายาว สบายดี